హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఫన్ అండ్ ఫ్యాషన్. ఈరోజు ఈ వీడియోలో అయితే నేను బటర్ఫ్లైది ఎలక్ట్రిక్ కిటిల్ గురించి మీకు చూపిద్దాం అనుకుంటున్నాను. దీన్ని నేను ఆన్లైన్లో అయితే ఏమీ తీసుకోలేదు, ఆఫ్లైన్లోనే తీసుకున్నాను. అయినా కూడా మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. చూద్దాం ఎలా వచ్చిందో ఏంటో అనేది. మన వీడియోస్ని ఫస్ట్ టైం కనుక ఎవరైనా చూస్తున్నట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. కామెంట్ కూడా చేయండి ఎలా ఉంది ఏంటనేది. ఇదైతే కింద బేస్ ఇది బేస్. ఇది వచ్చేసా కిటిల్ అన్నమాట. ఇది ఇలా వచ్చింది. ఇది స్టెయిన్లెస్ స్టీల్ వచ్చింది. ఇక్కడ ఇది బేస్ ఇట్లా పెట్టడం, దీన్ని క్లోజ్ అండ్ ఆన్ అండ్ ఆఫ్ అన్నమాట. ఈ రెండు ఇట్లా మనం ప్రెస్ చేసి ఓపెన్ చేసుకోవచ్చు. లోపల దీని ఎన్ని లీటర్స్ అంటే ఇది 1.5 లీటర్స్ ఉంది. ఇది లోపలికి 1.5 లీటర్స్ మనకు వాటర్ పడతాయి. అట్లా వచ్చింది. ఇది కిందేమో ఇట్లా ఉంది. క్వాలిటీ అయితే చాలా బాగుందన్నమాట. ఇది బటర్ఫ్లై కంపెనీది. ఇది చాలా బాగుంది. అయితే ఇది ఇంకొచ్చి వారంటీ ఇదనమాట. మనకి 1 year వారంటీ కూడా ఇచ్చారు. ఇదిగోండి డేట్ వేసి అన్ని స్టాంప్ వేసి ఇచ్చారు, వారంటీ ఇచ్చారు. ఇంకా ఇది మాన్యువల్ అనమాట, ఎలా వర్క్ చేస్తుంది ఏంటి అని. మనకి దీనిలో క్లీనింగ్ కేర్ గురించి, ఇంపార్టెన్స్, సేఫ్టీ ఇన్స్ట్రక్షన్స్ గురించి కూడా ఇచ్చారు. అలా క్లీనింగ్ ఏంటంటే మనము హార్ష్గా ఉండే క్లీనర్స్తో మనం దీన్ని క్లీన్ చేయకూడదు, అట్లా ఇచ్చారనమాట. దీనికి హార్ష్గా ఉండే క్లీనర్స్తో క్లీన్ చేయకూడదు కదా దీన్ని. అట్లాగే ఈ లిడ్ కింద బేస్ని కూడా మనం క్లాత్తో క్లీన్ చేసుకోవాలి, వాటర్తో క్లీన్ చేసుకోకూడదు. అలా ఇచ్చారనమాట దీనికి. ఇంకా దీన్ని ఎలా క్లీన్ చేయాలంటే, ఇది హీట్ మనం యూస్ చేసిన తర్వాత మళ్ళీ మనం దీన్ని క్లీన్ చేసుకోవాలంటే ఈ కిటిల్ని ఇది బాగా కూల్ అయిన తర్వాత మాత్రమే మనం దీన్ని క్లీన్ చేసుకోవాలి. అట్లా ఉంది. మాన్యువల్లో మనకి ఇలా డిస్క్రిప్షన్ ఇచ్చారు. ఇదేమో లిడ్. నెక్స్ట్ ఇది వచ్చేసి పవర్ ఆన్ ఆఫ్. నెక్స్ట్ ఇది స్టెయిన్లెస్ స్టీల్ అని ఇచ్చారు. స్టెయిన్లెస్ స్టీల్ బాడీ, పవర్ గార్డు, పవర్ ఇండికేటరు, బేస్ యూనిట్. ఇదేమో బేస్ అనమాట. అట్లా ఉంది. దీనిలో వాళ్ళ పార్ట్స్ అవన్నీ ఇచ్చారనమాట. మాన్యువల్ ఇదేమో గ్యారంటీ కార్డ్ అనమాట. నెక్స్ట్ వచ్చేసి దీనిలో మనం ఏమేమి చేసుకోవచ్చో అవి అందరికీ తెలిసే ఉంటుంది. మామూలుగా నార్మల్గా మనం హాట్ వాటర్ని హీట్ చేసుకోవడానికి పెట్టుకుంటాం కదా, అట్లాగే మనం టీ చేసుకోవచ్చు, గ్రీన్ టీ, ఇంకెట్లాగా చిన్న చిన్న సూప్స్ అవి కూడా చాలామంది చేసుకుంటారు, అందరికీ తెలిసినవే కదా. ఇది ఈ బటర్ఫ్లై ఎలక్ట్రిక్ కిటిల్ ఎలా ఉంది ఏంటనేది మీరు కామెంట్ సెక్షన్లో కామెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి.